육태워 먹는 야식, 슬림한 쿠킹 실리콘 스팀 멀티앤롱으로 간단하게 만들어봐요. 두 칸으로 되어 있어 원하는 만큼 양 조절도 가능하고 고온에서도 안전한 실리콘 소재라 믿고 사용할 수 있어요. 스팀홀이 있어 수분은 잡고 김은 빠져서 촉촉하게 만들어줘요. 불 없이도 5분 만에 만들어낸 맛있는 야식. 뚜껑은 뒤집으면 플레이트나 소스통으로도 활용이 되니 야식 세팅으로도 완벽해요. 가볍고 세척도 간편한 데다 다양한 요리도 만들어 볼 수 있는 실리콘 찜기 이용해보세요.